నువ్వే మాయ చేసావు మా రోగం ఉంటుంది ఇంకేముంటుంది. నమస్కారం అండి అందరికీ. ఈరోజు మాల్లో తిరుగుతూ ఉంటే బర్గర్ తినాలనిపించి ఇలా చక్కగా బర్గర్ కింగ్ వచ్చానండి. బర్గర్ కింగ్లో మంచి కాంబో ఉంది. ఈసారి వెళ్ళినప్పుడు మీరు కూడా ఆర్డర్ చేసుకోండి. చికెన్ కాంబో, దీంట్లో 4 వింగ్స్, 2 బర్గర్స్, ఫ్రెంచ్ ఫ్రైస్, చక్కగా రకరకాల ఐస్ క్రీమ్లు 2 ఇస్తాడండి. తింటే ఉందండి బాబా సూపర్. నాలాగైతే ఫ్రెంచ్ ఫ్రైస్ జీవితం ఎవరు తినున్నాడు. నాకు వీడియో తీస్తాం కుదరకి ఇలా తిన్నాను, కానీ ఎక్సలెంట్గా ఉన్నాయి. అప్పుడే తల తీసాడు. మంచిగా వింగ్స్ ఇచ్చాడండి, మెత్తగా సూపర్గా ఉన్నాయండి వింగ్స్ మట్టిగా. తర్వాత బర్గర్ ఒకటి తీసుకుని, చికెన్ బర్గర్, దాని మీద సాస్ ఇచ్చిన ప్యాకెట్ అంతా పిండేసి ఓ బయట తీసుకుంటే ఎక్సలెంట్. తర్వాత మ్యాంగో ఐస్ క్రీమ్, మ్యాంగో తిన్నట్టు ఉందండి బాబు. తర్వాత బెర్రీ ఐస్ క్రీమ్ అయితే పులపులగా తీగా పిచ్చెక్కిపోయింది. తర్వాత మనకు నచ్చిన పెప్సీ ఒకటి లాక్కుని ఒక్క స్ట్రాతో లాగితే ఎలా ఉంటుందో తెలుసా? ఎత్తి దించకూడదు, మొత్తం దమ్మని లాగేసాం లాస్ట్ వరకు. ఇలాంటి మరిన్ని ఫుడ్ బ్లాగ్స్ కోసం సబ్స్క్రైబ్.